విష్ యూ ఏ హ్యాపీ దసరా టు ఎవ్రీవన్. అన్నా, జిమ్ ఫీజు ఎంతన్నా? ఏమైనా తగ్గుతారా? మంత్లీ డైట్కి ఎంత ఖర్చు అయితే తమ్ముడు? వేరే ఆప్షన్ ఏం లేదంటావా అని బేరాలన్న 99% మంది ఇవాళ ఎటువంటి బేరాలు లేకుండా అనవసరమైన వాటి కోసం అనవసరంగా ఎన్నో ఖర్చులు పెడతా ఉంటారు. హ్యాపీ దసరా. ప్రతి ఒక్కరికి కూడా ఏదో ఒక సిచ్యువేషన్ లో ఏదో ఒక చెడు అలవాటు అవ్వడం కామన్ అవుతాయి, పర్లేదు. కానీ వాటికంటూ మనం ఒక బార్డర్ లైన్ క్రియేట్ చేయాలి. అకేషనల్లీ చేసుకోవడం వేరు, వాటి కోసమే ఒక అకేషన్ ని క్రియేట్ చేసుకోవడం వేరు. ఒకవేళ వాటికంటూ ఒక అకేషన్ ని క్రియేట్ చేసుకునే వాళ్ళు దానికంటూ ఒక బార్డర్ లైన్ కనుక క్రియేట్ చేయకపోతే దేవుడు మనకిచ్చిన బార్డర్ లైన్ త్వరగా వస్తుంది. హ్యాపీ దసరా.